감자 대흠된 감자 너무 커서 하나를 못 담겠죠. 예하 감자. 아니 제가 그러니까 일부러 그랬던 건 아니고요. 네, 일단 죄송하다는 말씀 전해드리고 싶습니다. 감자 왕감자 참 매사예요. 못 담겠죠. 새처럼 맛있는 대흠된 감자 앞구리도 뒷구리도 많이 심었지요. 예하 감자 감자 왕감자 참 매사예요. 많이 심었죠. 아니 그게 그러니까 잠시 빡쳐서 그만. 죄송합니다. 호박반은 망감자 대흠된 감자 정은